เรื่องดูแลผิวหน้าต้องมาปรึกษาคุณหมอ คลินิกด็อกเตอร์ดีไซเนอร์ มีโซฟาสะอาดให้นั่งรอคุณหมอ น้ำชากาแฟก็มีบริการ ล็อกเกอร์เก็บของสำคัญ ใส่รหัสแล้วก็มาล้างหน้าทำความสะอาด เข้าเครื่องสแกนหน้า เพื่อเจาะลึกปัญหาของผิวหน้า แล้วก็มานั่งเม้าท์มอยกับคุณหมอเรื่องผิวหน้าของเฮาว่ามีปัญหาอิหยังแน่ ปรึกษาคุณหมอ คุณหมอให้คำแนะนำมาเรียบร้อย ขั้นตอนแรกเลเซอร์รอยจุดด่างดำจากสิว ขั้นตอนที่สองเครื่องทำความสะอาดผิวหน้าอะควาพิว คลินิกมีล่ามคนไทยบริการ คุณหมอพยาบาลก็คุยเป็นกันเอง บ่มีความรู้สึกว่ากดดัน เม้าท์มอยผ่อนคลายแบบสบายๆ ขั้นตอนที่สามทำเครื่อง LDM เพื่อกระตุ้นคอลลาเจนบำรุงผิวหน้า เนื่องจากน้องเว้าภาษาเกาหลีได้ คุณหมอก็สงสัยอยากรู้อยากถาม สุดท้ายมาส์กหน้าใสด้วยเจลโคน บำรุงล้ำลึกเป็นขั้นตอนสุดท้าย คุณหมอกับล่ามคุยเป็นกันเอง น่าใช้บริการ ใบหน้าก่อนใช้บริการกับหลัง 7 มื้อ เดินทางมาฮอดออกประตู 5 เดินตรงมาจักหน่อยเลี้ยวขวา เห็นป้ายชื่อคลินิกแล้วกดลิฟต์ขึ้นไปชั้น 6